ननीला गुटे कक्का वाली पक्षीटे थिला से पक्षी के मुनु साहर करथुला आज से कक्का पक्षी कथा पत्र में आतनी आला बचन किछि नहीं है बातली हे राधिका बोलंती सुन श्रीपति ककुआ बोली अटे केउ जाति जे आर केतटी गुड़ ताहार केते गोटी आखि ककुआर थिला आग केते गोटी आखि ककुआर थिला मुख दंत की प्रकार चक्रधर एठु जड़ई कर एठु जड़ई कर चक्रधर एठु जड़ई कर ननीला गुटे कक्का वाली पक्षीटे थिला से पक्षी मुनु साहर करथुला ननी से कक्का पक्षी गोड़ केतेटा जे कहि देबे तार डेना केतेटा जे कहि देबे तार आंख केतेटा जे कहि देबे से तार मुख दंत केनता दिसुथला जे कहि देबे से कक्का पक्षी देखबा लागि केनता दिसुथला जे कहि देबे आइटा केन पुराण रे अछि पत्रिया सत इटा केन पुराण रे जे अछि जे बाबू घर के कहि देबो कहबे बाबू पक्षी माने केनता दिसन जेटी कहि दे मौसी के पक्षी में कर दुईटा गोड़ दुईटा डेना दुईटा जैसे पक्षीटा अलगा सेटा होचे ककुआ पक्षी से ता राख केतेटा गोड़ केतेटा हटा गुड़ा सबु कह नमस्ते सखा तो कड़ा है छे सखा कही दमा में आगो श्री कृष्ण बोलती नारी रतन पक्षी जाति होते ककुआपण आगो श्री कृष्ण बोलती नारी रतन पक्षी जाति होते ककुआपण आगो छड़ गोटी पर तार आर छड़ गोटी गड़ ताहार रही आगो छड़ गोटी गड़ ताहार रही नव गोटी आखि तार राम मोर नव गोटी आखि तार से ककुआ पक्षीर बाबू छटा डेना थिला छटा गोड़ थिला एवं 9टा आखि थिला हाँ हाँ तापरे हे छड़ गोटी आख बाबू नव गोटी आखि तार राम भर नव गोटी आखि तार आगो दंत मुख नख कुंत प्रकार मनुष्य मानंग करे आहार आगो दंत मुख नख कुंत प्रकार मनुष्य मानंग करे आहार नारी बर लोके हेउतिल हाहाकार तांकर दंत मुख नख तीक्ष्ण स्वर देखिछ हेंता दिसि सखा हेला के बोलो यहाँ दे हला का गो मौसी जनाले बहु वाह वाह यहाँ दे हेला के बोलछन बाबू घरे ननी हालो हेला बोलछ हे कक्का पक्षी कथा फेर पत्रामी बाबू से कक्का पक्षी के मारी जाइथिले हे कक्का पक्षी कथा फेर पत्रामी अरे तुम्हें ककुआ के जाइतिला मारी बाप गिरिधारी बनमाली बर सुना बनमाली आ तुम्हें ककुआ के जाइतिला मारी बाप गिरिधारी बनमाली बर सुना बनमाली
যাইছিলে আজকে কানা হচ্ছে জানিছ আগো কেতে যোজন খেদিল বুঝাইব আদি মূল গো হে মতে বুঝাইব আদি মূল আর কেতে যোজন খেদিল এ মতে বুঝাইব আদি মূল গো এ মতে বুঝাইব আদি মূল আরিটা শুনি বেটি সভা নর নারী বাপ গিরিধারী বনমালী মর শুনা বনমালী से कक्का पक्षी के बाबू जते बेले खेती गले केते जुजन खेती थिले केते कोस खेती थिले कुसे की 2 कोस की 3 कोस की 4 कोस की 10 कोस केते कोस खेती थिले जे कोसरो ना कहि देबे आके कना हेछे जानि छ कना हेछे आगो के उठारे लुप्त हैला ये मते कहि देब नंदर बोला আর কে উঠারে লুপ্ত হেলা এ মতে কহি দেব নন্দর বলা আর বল দেব কলা কেউ পরিবা পগিরি ধারি বনমালী বার শোনা বনমালী जते बेले बाबू से कोका पक्षी के खेती गले से कोका पक्षी के ना लुकी देला आ तकर बोल दे भाई से जगह रे काना करी थले जे कहि देबे आके काना हेछे जानि छ काना हेछे आगो पुराण देव प्रमाण बाबू गो एठु कले रचना पुराण देव प्रमाण बाबू गाठ कले रचना ये मते कही देव सब खोला खुली बाप गिरिधारी बनमाली मर सुना बनमाली पत्रे आसत जे नाग मामो इटा केन पुराण रे अछि जे कहि दो जे इटा कहि देले दही मोहि टिके देबो दही मोहिर कथा कहसो राती कुकुर चाटी दे लागो मामो श्रे तासे खपरा खपरा भी फिकी केनता कर रखितला जे ने बोलतो सिगरी लेले गुलाबर का ए वारखीटे झरका আছে বলছো ডেকে নেলা হাবরি দেলা মাঠা করে করে পলে গেল ইলা हां सिगरी छिड़ी जेथि बाबू हेइतेबा बोले का बोले आ बोली जेंटा पथराई छ होय इटा कहि दियो घर के लेमु तो क्या बोले जानि छ का बोले तुम्हें तो ककुआ के गलो मारी केते कोस पर्यंत खेती थिलो आर तुम्हारा बलराम भाई काना कले हैं आर से ककुआ पकिटा केन जगह रे लुप्त हो गला केन पुराण थी अछि हां ठीक अछि आगो श्री कृष्ण बोलते सुनो संगत कोकुआ देखले रेवती कांत आगो श्री कृष्ण बोलते सुनो संगत कोकुआ देखले रेवती कांत खेदिले गो राधा माई आगो खेदिले गो राधा माई
আরে 50 পথ যে ককুয়া পলায়ে আগ 50 পথ যে ককুয়া পলায়ে বলরাম দেলে চাহিরে ধামাই বলরাম দেলে চাহি পহলা বলরাম দেখিলে বাবু যেতে বেলে বলরাম দেখলে চালো ককুয়া মারি জমা বলি যেতে বেলে কহিলে বাবু সে দ্বারিকা নগরে সমস্ত বাহারি করে যেতে বেলে যাইছন 50 কোষ পর্যন্ত ককুয়াকে খেদিছিলি কেতে কোষ বলছিলি 50 কোষ 50 কোষ হ্যাঁ হ্যাঁ যেতে বেলে 50 কোষ পর্যন্ত খেদিছন আর বলরাম যেতে বেলে উপর কে দিকে দেখি দিছন এই জায়গায় কেনতা হলে জানিছ কেনতা হইছে আগ আবার কহতে সারঙ্গা পানি সে নীলকন্দরে মিলিল পুଣି আগ সে স্থানরে কল্পবট আচ্ছা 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 আগ সে বট তলরে গো লুপ্ত হয়ে গলা কে বাদরে মেলা খাও আগ সে বট তলরে গো লুপ্ত হয়ে গলা আচ্ছা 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 বুঝাই দেলি তু ঋত প্রাণ মিত বুঝাই দেলি তু ঋত ভাল লাগুছে আগ শূন্যর শব্দ হেলা গমাই আগ শূন্যর শব্দ হেলা গমাই যুগ শেষ হেলা গো রাধা মাই শুনিলে ক বলরাম আর শেষ নাগ রূপ ধারণ করিন আগ শেষ নাগ রূপ ধারণ করিন বৈকুণ্ঠ গলে গো মন প্রাণ ধন হরিবংশরে প্রমাণ শূন্যর শব্দ হেলা যুগ শেষ হেলা বলি করে বাবু তো সেই যুগ শেষ হেলা বলি করে যেতবেলে বলরাম को शब्द शुभला बाबू बलराम से जगह शेष नाग के धारण कले एवं वैकुंठ के गमन कले अच्छा अच्छा हरिवंश प्रमाण अच्छे और से कोकुआ पक्षीटा से नीलकंदरे जन कल्पवट अच्छी से कल्पवट तलरे लुप्त है वाला हला केम याद है हला का गो मौसी जेना रे बहू वाह वाह जेनटा पोच रही दिल हटा यहाँ दे हेला के बोल छ ननीला हेलो बाबू हेला बोल छन आहा हे जदुवंशर कथा तकर फेर पत्रामी हेला बोल छन हां किछि नहीं हेबार ताली ननी हेलो जगत हरि कुंज बिहारी कथाटे कह खुली केउ बण रे जादव मले मते कहब खुला खुली जगत हरि कुंज बिहारी कथाटे कह खुली केउ बण रे जादव मले मते कहब खुला खुली আর ঘর বিপদ হেলা মাধব মনে পাইল খেদ আর বীর সমনে দল কেন বনে গির সমাদ আর বীর সমনে দল কেন বনে মা গির সমাদ ननीला जते बेला तक जदुवंश लोक समस्त मरी गले जाई करी केन जंगल मरी थिले
जंगल रना कहीदेवे କହିଦେବେ ननी ହଁ ଲୋ ଆଉ ଗାଁରେ ଜଣେ ମରିଗଲେ କେନ୍ତା ଲାଗସି ଗାଁଟା ସୁନସାନ ଲାଗି ଆସି ସତ କଥା ଲୋ ବାବୁ ଘରର ଛବଂଶ ସମସ୍ତେ ନିପାତ ହେଇକିରି ମରିଗଲେ ବାବୁ କି କେନ୍ତା ଲାଗିଥିବା ଆଇ ଯେ बाबू बेबी छो जखा पागल है करे तपने केन जंगल के पले थिले हाँ। जैसे जंगल रोना कही देबे आके काना है छे जानि छ କାଣ ଲୋ ବହୁ आर के वृक्षर मूले गो बाबू तुमे कलशयन केते समय जारा सबर माछर कला सन्धान वृक्षर मूले गो बाबू तुमे कलशयन केते समय जारा सबर दोषर कला सन्धान ननीला ହଁ ଲୋ जेते बेले बाबू बा बिच्छो जोखा पागल हेकरी जंगल के पले गले जाई करी केन गस्तल सोइथिले गछर ना कहि देबे केंदिगार के मुड़ करी करी सोइथिले जे कहि देबे କହିଦେବେ केंदिगार पवन मारुथिला जे कहि देबे जेते बेले जारा सबर बाबू के सर मारला केते समय हाइथिला सर मारिथिला जे कहि देबे देख देख नहीं हेला कथा माने देखु आके काना है छे जानि छ काना हैछे अरे सेती की बेला तमरी कर चक्र थिला की नाही एठू बोले पुराण मध्यमा कह मते बुझाई अरे सेती की बेला तमरी कर चक्र थिला की नाही एठू बोले पुराण मध्यमा कह मते बुझाई ननीला ହଁ ଲୋ कृष्णंकर पाखे सदाबेला चक्र थिसी कथा समस्ते जानी चान ननी ହଁ ଲୋ जेते बेले जारा सबर सर मारला बाबुर पाखे चक्र थिला कि नै थई ହଁ ननी हालो। बाबुर पाखे चक्र थिला से सट्टा नै बाजी नहीं पाइता बाजी। चक्र कहीं जाइथिला हाँ। जे बाबू के सट्टा बाजी देला हालो। जे कहि देबे अरे ता केन पुराण रे अच्छे जे कहि देबे हाँ पत्रे आसत जे नाग बाबू हां हां ननी इटा केन पुराण रे আছে যে বুঝাই করে কহি দেব আমি এটা ফেলে জানি ধুলে লাগবে বলতে রে বাবু हां ननीला হলো बाबू पर त्रिनाथ कृष्ण ওই তো संग कृष्ण भगवान হেলা नहीं जानी इनके कहीं आसी छ मामू घर के आइछु ननीला হলো केन तुम्हार मामू वाला चंद्र सेना मोर मामू तुम्हार मामू इना नहीं ना गवेस्टर छन जा वाला हे बाटे आला बोल के मते भेटले जब भंजा तुम्हारा मौसी और तुम्हारा माई एकला चल घरे মুই তো কষ্ট मुई तो गगस्त के जोचे ताकर संगे तुमे थिबो जो बोले जामे आइछु ननीला হলো चता कहला सूर्य मन नहीं रहे तोर धन जीवन टान कर सुकेते चता कहला सूर्य मन नहीं रहे तोर धन जीवन टान कर सुकेते आसबा काल धरबा बाल प्रभु जमर हाथे हिचा कपड़दारी चुरी मन भितरे छे पूरी ठीक रखी था सर जनता छो हंता पलाबू है जाने रहे तोर वाल्मीकि मुनि सरला दास व्यासदेव मुनि पकाले फास चरमूल के भरी सुरी हैकरी भाटी बनाले मत गले त्यारी जनता मत त्यारी हला संसार जा कर महकी गला पहुंची पड़ले लुके
কে পিলা পুতলে শিশরে কে পিলা ঢুকে সনক জনক ভূষণ্ড পক্ষী উদ্ধব অঙ্কুর নারদ দেখি সে মদকে দেখিলে চাখি থারা দেখিলে চাখি যে নিশা যুগ যুগ নেই গলা ফাঁকি সে মদকে পাশি দেলু মহুলি মদে ঘাটি হেলু ঠিক রাখি দাসর জানতাই ছু হেন্তা পলাবু হে জানে রহে তোর কি পিন্ধলাবো শুনবি নে সে মদ কালটা যেনটা কি হরির রস সেটা হচ্ছে মদ বাবু মহুলিতি ঘাটিয়েছন কান তোরাকে যাইকরি পাউজ গুটে পি দেখবে সত কথা কিবা গঞ্জাই ঢুকে পি দেখবে আর ইনকে আসি করি মুই নাই জানি তোমায় নাই জানি ইনকে কাহি এই ছপা আমি মত পিছু বাধ্য মত আমি পিছু কোনে খাউছু বাধ্য আমি আফু খাউছু আমি মদ পি গরাইছু আমি গঞ্জে খাই গরাইছু নিসারতি যেন কালামর ঘর কে আইছ তুমি বাধ্য মত পি গরাইছ কি করে আইছো সাইকেল ছাপ্পি করে আইছো কি মিঠু ছাপ্পি আমি মত পিগরাইছু সখা মাই ঘরে যেন মহাভারত রূপতে কহিলে আমি भी হেনতা মহাভারত রূপতে কহিলে ছাড়বিলা শুনো শুনো সভাজন ঝিমতি খেলার কথা গুরু পাণ্ডব খেল খেলালু হেলে হরা চিতা পহলা দুসা আইলা বেগে রে রে কর করি রাগে গরব করে মনে যুধিষ্ঠিরকে পকালা বিশা ছিতরি পল্লা থানে নিজর দলকে দুসা গলা দুর্যোধন দেখে করে উৎসব খেলা ভীম পল্লা উঠি গুটে গোদাতি ভীম পিলা সবকু দেলা কুটি কন্ন দুসা দুর্যোধন সবে হেলে অচেতন চেতে ছিলে ওতকা গুটে গোদাতি ভীম পিলা সবকু কলা ছেদকা कहां के छक्का करबो मामू घर वाले करे आइछ হ্যাঁ माई वाले करे सम्मान তুমি গলা আমি ভঞ্জা বলে করে সম্মান দিও के छक्का कराने है ছেদকা করা যাসি আমার ভঞ্জন নিসারাতি কাহি আসবে আমার ভঞ্জন নিসারাতি নাই আছান মামু ঘরকে আবার করে টাইম থেছি ভাই আমার ভঞ্জন তো ছোট্টে আছান ভঞ্জা বল দেব মানি দেব কবাট খরি দেব জন্টা পত্রা হইছে উত্তর আসু পহলা এটা গুটে প্রশ্ন তুমি গুটে ভাইটা গুটে নাই নাই তোমার গুটে ঢুলিয়া গুটে কৃষ্ণ কান কৃষ্ণ কান্তা দেশন সখা কৃষ্ণ ঠিক আছে বলো শুনো থা বলো আ শুবুচে আছু যুদ্ধ ক্ষেত্রকে যাইথিবু কবি অস্ত্র লেপি গলে খুঁজবু এ লাপলা দিবে বুঝ হেতি বি যুদ্ধ করবাকে পড়বা আগ শ্রী কৃষ্ণ বলতে শুনা সংগত জ্যেষ্ঠ মাস মাই গো মনে রখত আগ শ্রী কৃষ্ণ বলতে শুনা সংগত জ্যেষ্ঠ মাস মাই গো মনে রখত পূর্ণিমা দিন ওটই আও স্নান যোগ আগনারে রাজ কে আমাদের উঠি আও স্নান যোগ আগনারে রাজ ককুয়াকে গল মারি যা সুন্দরী ককুয়াকে গল মারি জ্যেষ্ঠ মাসর বাবু পুনি দিন পড়িଥିଲା সৌরিবার হইଥିଲା শুক্রবার দিন হইଥିଲା সেদিনে কোকুয়াকে যেতলে মারি যাচ্ছেন বাবু তোরার বালিকে কেড়ে যেতা কেন বনকে যাইছিল বলছিলে পহেলা কেন মনে মরিছিল বলছিল আগ সে বনর নাম শান্ত রাবণ আরে সাত যদু বংশ হেলে নিধন আগ সে বনর নাম শান্ত রাবণ সাত যদু বংশ হেলে নিধন আগ কাদম্বরী রস খাই আপনা মধ্যে হଣାহଣି হেলে আগ আপনা মধ্যে হଣାহଣି হেলে সমস্তে মরিলে তাই সোনাগুরি সমস্তে মরিলে তাহে সে বনর নাম হচ্ছে শান্ত রাবণ সে শান্ত রাবণকে যেতবেলে পলাই যাচ্ছেন বাবু সে বন হচ্ছে গোটে এন্তা বন যে বি পশি যা ভাই ভাই কে চিহ্নি নি পারে বাপা পুয়া কে চিহ্নি নি পারে পুয়া বাপা কে চিহ্নি নি পারে তো সে কাদম্বরী রসকে সে কদম্ব বৃক্ষ লা সে কদম্ব বৃক্ষ ককুয়া পক্ষী ভলিয়া দিশুলা এটা আস্তে ককুয়া পক্ষী ভলিয়া সে গৌড় মানে কেনা করলে
যে যেন মুসল ধরিଥିଲା সে মুসলের যেতবেলে সে গছকে পিটি দেলে ପିଟି ଦେଲେ সে গছরু কানা বাহারিবা আর কাଣ ବାହାରିବା କ୍ଷୀର ବାହାରିବା ক্ষীর বাহারিলা সে ক্ষীরকে যেতবেলে পান কলে বাবু সমস্ত মতুয়ালা হয়ে গলে আচ্ছা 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 আজকাল কলি যুগে দেখবু যেনতা হয় পাঁচ যুগ যদি গুটেকে জুড়ে পি দেলে কেনতা নিশা ঘারি আসে গলি হলো তিন ডাল গলি হলো চারটা লাগমা কাঁচা লাউ উঠব সেনতা কাদম্বরী রস যেতবেলে পান করে দেলে নিশা ছাড়ি গলে নিশা হয়ে গেলা যেতবেলে হ্যাঁ হ্যাঁ বাপা পুকে চিনি না পারলা হয়। পুଅ বাপাকে চিনি না পারলা ভাই ভাইকে চিনি না পারলা বাবু তাগর, নিজর তাগর। নিজর ভিতরে হଣା পূজা হয়ে গেলি সেনে সে জায়গায় মরি গেল সবে মরি গলি তারপরে ভগবান কা বলে জানছ হয়। যদি আর কে কেন আছে রে চক্র তুই যা যে কাটি দে বেশ। জনে থিবা যে কা করবা এই সংসার থিবে বেশ বেশ আর কেনতা কলে তাহলে আগ সর্বশেষর প্রদম্ন আসিলা চক্র পেশিলি তা শির কাটিলা আগ সর্বশেষরে প্রদম্ন আসিলা চক্র পেশিলি তা শির কাটিলা আচ্ছা আচ্ছা আগ সর্বশেষরে প্রদম্ন আসিলা চক্র পেশিলি তা শির কাটিলা শুণ গো নারী রতন দে লগে দে সে বনতে জিণ অন্য বন গলি আচ্ছা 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 আগ সে বনতে জিণ অন্য বন গলি চক্র কেনতা নি থাই তোমার হাত তোমার ধরে পাখা কাহিনী থাই বইলে আগ সে বনতে জিণ অন্য বন গলি চক্র নথিলা মোর করোনারি বর চক্র গলা বই কুণ্ঠপুর চক্রকে যেতবেলে আদেশ দিয়ে ভগবান হয়। সিয়াড়ু প্রদম্ন আসুছে বাবু বেশ বেশ প্রদম্নর মুড়কি কাটি দে। কাটি দেলা আর চক্র কেনকে পলালা আর কা করবা মুই তো মনুষ মারি দেনি বেলা। আজ মুই মনুষ্য মারি দেলি বেশ পাপ কাম করে দেলি হ্যাঁ। মুই আর হাতকে নেই জানা হইলা হ্যাঁ। আর সিধা বৈকুণ্ঠকে পলে গেলা বেশ তোর চক্র থিলা কি থিলা তোমার পাখা বলছিল কাজে শুনু তারপরে ভগবান সেবনাতে জিড়ে অন্য বন গলি বেশ বেশ গাঁথে জনে মরি গেল কেনতা লাগছি শুন সাইন লাগছি যদি সারা যদু বংশ মরি যাইছন হ্যাঁ হ্যাঁ ভগবানকে কেনতা লাগিছিল এ বা পুরা মন দুঃখ লাগবা তো যেতেবেলে অন্য বন পলে গেলে সে বনন না কেনা কালা থিলা আগ সেবনর নাম সুর সবন মিশালি লতারে কলি শয়ন আগ সেবনর নাম সুরে সবন শিয়ালি লতারে কলি শয়ন মুই পূর্ব আর মুন্ড কলি আর দক্ষিণ দিগর পবন মারই আগ দক্ষিণ দিগর পবন আসই চিন্তারে হেলি মুই ঘরে সুনা ঘুরি চিন্তারে হেলি মুই ঘারি সে বনের নাম হচ্ছে সুরেশ বন সখা সে সুরেশ বনকে ভগবান বলে গেলে ছাড় বিলা আর শিয়ালি লতা বলে গোটে লহ সে লহ কেন গছে লাগিছিল জানিছ গেল গছা লাগিছিলা অশ্বত অস্ম তত বলে হেনি পারে সারা কা গছে উড়িয়াতি কহ আমি ইংলিশ পড়িনি সেটা হচ্ছে পিপল গছ পিপল গছরে সে লহ লাগিছিল সে লহরে ভগবান যেতবেলে শয়ন করিছন তাকর যদুবংশের কথা ভাবুছন চিন্তা করুছন আজ মুই নিজ মোর যদুবংশকে মারি দেলি মুই কেড়ে অপরাধ কামটে নে কলি আহা বলি করে যেতবেলে শয়ন করিছন চিন্তারে ঘারি হউছন হ্যাঁ হ্যাঁ এই সময়কে কেনতা হলা চাইছে আগ রাত্র হবাকু চারি দণ্ড বাকি থিলা আর সে স্থানে সবর আসি মিলিলা সেনে কেতে টাইম হইতলা সবর জন মারিতলা বলুথুলে সেনা ঘন্টা উলা হইতলা কাথ ঘন্টা কান্থ ঘন্টা কেতে সমিয়া হেইতিলা বলু আমি ঘন্টা হুলা আইছে বলছো বেল আগ রাত্র হবাকু চারি দণ্ড বাকি থিলা মাত্র 4 ঘন্টা বাকি থিলা রাত হবার লাগে আগ সে স্থানে সবর আসি মিলিলা আরে রে আগ মৃগ প্রায় ভাবি মতে আর ফিরিকা ধনুরে নারাজ পুরাই আচ্ছা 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 আগ ফিরিকা ধনুরে নারাজ পুরাই বিন্ধিলা অতি তুরিত গো সজনে বাজিলা মো পাদ গতে এই সময়কে সবর যেতেবেলে বাবু
মৃগ মারি যাইছে আচ্ছা সকালু রাত হবাকে গলান হ্যাঁ, হ্যাঁ। রাত হবার লিগে 4 ঘন্টা বাকি আছে ওই আসি আসিকর সে সুরেশ বনকে পৌঁছি গেল পৌঁছি যাইছি দেখিলে যে শিয়ালি ভনা ভিতরে ভগবান তাঙ্কর বামা গোড়কে ছন্দি দিছ আর যেতবেলে যদুবংশর কথা চিন্তারে ঘারি হউছ হয় এই সময়কে কা বলছে সবর কা বলছে আরে মৃগ তো তুমি নুরি নুরি সকালু তো বেল বুড়ি গলা বুড়ি গলানো তুই আসিকরি শিয়াল ভনা ভিতরে লুকিছু আজ কাহে যাবু আজ কাহি যাবু মতে নেই দেখবার বলুছু হয় আর দুই কানকে পট পট পট। পট পিটুছু কা বেলা বাবু হ্যাঁ, হ্যাঁ। আর ফেরি का धन যেতবেলে নারাজ সরকে লগে করে বিন্ধি দেলা হ্যাঁ, হ্যাঁ। ভগবান কর পাদে বাজি দেলা কেন পাদে বাজলা পাদ তো পাদ নেই নেই পাদ বলে হেন্তা ওই ডেবরিটা কি আগ বাম পাদর কনিষ্ঠ অঙ্গুলি বাম বলে ডেবরি গুণ হ্যাঁ মতে উড়িয়া দে কম তে ইংলিশ রে পড়ি কে আগ বাম পাদর কনিষ্ঠ অঙ্গুলি সরম ন লাগে নব ছইলি আগ নিদ্রা ভাঙ্গি গলা মোর যারা সবরকু আদেশ বিহিলি মুই যারা সবরকু আদেশ বিহিলি যাব তু হস্তিনাপুর রে সবর আনিব পণ্ডু কুমার বাম পাদর কনিষ্ঠাঙ্গুলি সরমুন লাগে নব ছইলি যেতবেলে বাম পাতা যেখানে সে সরটা বাজি গেলা ভগবান চিৎকার করে দিলে চিৎকার বলে রড়ি দিলে বো বেড়া হেটা বি সহজ কথা কেবে তিনি জানবার বলে বলে কে এড়ে কামতে করি দে লাগা বলি যেতবেলে কেড়ে কামটে কেন রাধম এড়ে কামটে করে দিল বলি করে ভগবান রড়ি দিলি সে জায়গায় সবার বুড়া সবার সে জায়গায় প্রবেশ কলা বাবা আচ্ছা তো দৌড়ি দৌড়ি বলে দবলি দবলি পলে আলে বা কিন্তু আবাছ লাগা বইলার যেতবেলে পলে আসলা দেখি দিল যে কৃষ্ণ ভগবান হে প্রভু বলে হে প্রভু মুই ভুল করে দিয়েছে মতে মারবা বলে মারো মারি দিয়া প্রভু কি তারব বলে তারবা বলে তার সে জায়গায় ভগবান বলে তুই ভুল নাই করে রে বাবু তুই ভাল কাম করছু তুই ভাল কাম করিছু তুই সোর কাম করুছু বে ততে যন্ত্র এত আজির বর দিছিলি বে মুই যেন রাম হইছিলি হ্যাঁ হ্যাঁ তুই যেন অঙ্গ থইছিলু বে, তোর তোর বাবা- বাপাকে যেন মুই লুকি লুকি মারিছিলি। বালিকে যেন মারিছিলি হ্যাঁ, হ্যাঁ। তুই তারপরে বাবু যেন বর দিছিলি বে, বে। এই দ্বাপর যুগে এটা তুই মতে মারিছু আর তুই ভুল নাই করে তুই ভাল কাম করিছু তুই না দেরি নাই করন তুই না দেরি নাই করন ওই তুই জলদি যা তো বেশ সে পঞ্চ পাণ্ডবকে মোর সখা মোর সখা অর্জুনকে অর্জুনকে টিকে ডাকি আনবো বলে আনবো বাবু যা। যেতবেলে সবার বুড়া যে করে হ্যাঁ। যুধিষ্ঠিরকে কহি করে হয়। পঞ্চ পাণ্ডব অর্জুন সখাকে ডাকি আনলা বাবু হয়। সে জায়গায় কেনতা হয়েছে জানিছ কা কেনতা হইছে আগে সকালে আসিলে বীর অর্জুন আর ধনু ভুলে কলা কলি হরণ এই আগে সকালে আসিলে বীর অর্জুন ধনু ভুলে কলি কলা হরণ পরাণ ছাড়িলা মোর আহা বাবু ও আর অর্জুন বীর যে মুখ অগ্নি দেলে কি বাত দেখ হরিবংশ ঠার নারী বল অছি সপ্তম খণ্ডর যেতেবেলে অর্জুন পলে এলা হ্যাঁ কা বলে যুধিষ্ঠিরে জানিছ কা বলে এ বাবু তুই যদি তোর সখা কৃষ্ণের পাক্ষে যাউছু ছা ছুই নাই করবু সিদলে কা হে বাজে বইলে হয় তো সে জায়গায় কা বইলে কা বলে তোর সবু কলা নেই করি বেশ বে পলে যাবে ভাই হ্যাঁ হ্যাঁ তো যেতবেলে অর্জুন আসিଥିଲେ হয় ভগবান যেতবেলে সখা হয়। মোর পাদর স্বর টিকে কাঢ়ি দিও বলছিলে কাঢ়ি দিও বাবু বলি। সে জায়গায় অর্জুন বলছিলে নেই নেই সখা মোর মুই বড়- তোমার স্বরটা কাঢ়ি নেই পারে মোর বড় ভাই মোর বড় ভাই যুধিষ্ঠির মতে মনা করিছ তোমকে ছিবার লাগি तुमको छेबार लगे मते मना करिछ हाँ, हाँ। तुमको मैं छुई नहीं पारे के तुम्हारा सरटा काढ़े কাহিনী পারে से जगह रे भगवान टिके रागी गले কা রাগি গলে কা বলে तुम्हार लगे मैं काम काम नहीं करियो सखा बे, तुम्हार केन विपद में साहाय्य नहीं है नहीं है। तुमको आर केनता काम कले जकर हेबा বে लास्ट के मैं तुम्हार लगे बोल के महाभारत युद्ध रे सारथी साजनी तुम्हार लगे बोल के তোমার হলিয়া হইতিনি तुम्हार होलिया होइतली বেশ আর আজে মতে বিপদ পড়ছে সর টিকে কাঢ়ি দিও বলছো জনে কাই কাঢ়ি বলছ ঠিক আছে নাই ছিও হে তোমার ধনুতি টিকে ঠেলা ছি দিয়া বলে বাবা छोड़ नहीं दे रोड में खींची হ্যাঁ হ্যাঁ যেতবেলে সে গান্ডি বাঁধন কি অর্জুন লম্বে করে ছুঁই দেলে বাবু হ্যাঁ, হ্যাঁ। ভগবান তাঙ্কর কলাটা নেই করে
ସେ ଜାଗାରେ ସେ ଜାଗାରେ ମରିଗଲେ ହରିବଂଶରେ ପ୍ରମାଣ ଅଛି ବେଶ ହେଲା ହେଲା ନା ବୋଲ? କାଗ ସେନ ମାଉସୀ ମରିଗଲେ ବୋଲ ସେନୁ ସେନ ଭଗବାନ ମରିଗଲେ ବୋଲ ମରିଗଲେ যে নারে বহু ওয়া ওয়া কহুছন যে সেন পরে ভগবান মরি গলে বলছন ননিলা হলো বাবু বেলা মোর যদুবংশ লুকে কাদমরি রস পিলে হ্যাঁ আর শান্তরা বনে হনা কোটা ওছা হেকরি তাকর মলি বইলি হ্যাঁ আউ মুই যাই করি সুরেশ বনে শালিলতা তলে মলি বইলি হ্যাঁ হ্যাঁ ননি হলো হেলা বলছন হ্যাঁ হে মোলা বেলার কথা পত্রামি হ্যাঁ হেলা বলছন দেখবো କିଛି ନେ ହେବ ତାର ମୋଲା ବେଲର କଥା ଫେର ପତ୍ରାମି ହେଲା ବୋଲୁଛ ନନି ମଲା ଲୋକ ମାନେ କାଣ ସିର ପାସ ତୁମାର ମୃତ୍ୟୁ ସମୟର କଥା ତୁମାର ମୃତ୍ୟୁ ସମୟର କଥା ଗ କାନୁ ନନ୍ଦର ବେଟା ଗ କାନୁ ନନ୍ଦର ବେଟା ତୁମାର ମୃତ୍ୟୁ ସମୟର କଥା ତୁମାର ମୃତ୍ୟୁ ସମୟର କଥା ଗ କାନୁ ନନ୍ଦର ବେଟା ଗ କାନୁ ନନ୍ଦର ବେଟା ମତେ ବୁଝାଇବ ସେ କଥାଟା ମତେ ବୁଝାଇବ ସେ କଥାଟା ଗ କାନୁ ନନ୍ଦର ବେଟା ଗ କାନୁ ନନ୍ଦର ବେଟା ନନିଲା হলো ଏ କେଉଁ ପରି ତମକୁ ନେଲେ କିଏ ବୁଝିଥିଲେ ଗো କିଏ ବୁଝିଥିଲେ କେଉଁ ପରି ତମକୁ ନେଲେ କିଏ ବୁଝିଥିଲେ ଗো କିଏ ବୁଝିଥିଲେ ମତେ କହିବ ତାଙ୍କର ନାଟା ମତେ କହିବ ତାଙ୍କର ନାଟା ଗ କାନୁ ନନ୍ଦର ବେଟା ଗ କାନୁ ନନ୍ଦର ବେଟା ନନିଲା হলো ବାବୁକେ ଯେତେବେଳେ ବୁହି କରି ନେଲେ হ্যাঁ କେତେ ଜଣ ବୁହି କରି ନେଇଥିଲେ হ্যাঁ ନନି হলো କେତେ ଜଣ ବୁହି କରି ନେଇଥିଲେ ଯେ କହିଦେବେ କହିଦେବେ। ସେମାନଙ୍କର ନାଁ କାକେ ନା ଯେ କହିଦେବେ হ্যাঁ ଆକେ କାଣା ହେଇছে ଜାଣିଛ হলো বহু আর কেউ নদী পরে নেই তঙ্কু রাখিলে মাধই গো তঙ্কু রাখিলে মাধই কেউ নদী পরে নেই তঙ্কু রাখিলে মাধই গো তঙ্কু রাখিলে মাধই কেউ কাঠে জালিলে পিণ্ডটা কেউ কাঠে জালিলে পিণ্ডটা গ কানু
बाबू के जेते बेले बोही करी नेले हाय हाय जाई करी के नदी रखी थिले हाय से नदीर ना कहि देबे कहि देबे काय काठे से पिंड के पुड़े थिले जे हाय काट्रो ना कहि देबे हां नने हाले केते भार काट लागी थिला हाय केते घी टीन लागी थिला हाय मुखा अग्नि के दे थिला हाय सब गुटा गुटा करे कहि देबे कहि देबे आके काना हिचे जाने छ काहे लो बहु ए केते दिन दाह कले ई कथा कहेब भले मा ई कथा कहेब भले ए केते दिन दाह कले ई कथा कहेब भले गो ई कथा कहेब भले मते कहि देब गुटा गुटा मते कहि देब गुटा गुटा गो कानू नंगर बेटा गो कानू नंगर बेटा ननीला हालो ताकर पिंड के जन पुड़ै थिले हाय हाय कते दिन पुड़ै थिले जे कहि देबे कहि देबे आके कना हे जे जान छ काहे लो बहु ए पिंड पुड़िला की नाही हे प्रभु नील माधई गो हे प्रभु नील माधई ए पिंड पुड़िला की नाही हे प्रभु नील माधई गो हे प्रभु नील माधई तुमको पचारे किरटिर बेटा तुमको पचारे किरटिर बेटा गकानू नंगर बेटा गकानू नंगर बेटा ननीला हालो पिंड केते दिन पुड़ला हाय हाय से पिंड पुड़ला कि नहीं पुड़ला हाँ। नहीं पुड़ी बोले भी कहि देबे कहि देबे पुड़ला बोले भी कहि देबे कहि देबे। जदि पुड़ला केते दिन पुड़ला जे कहि देबे हाँ। आइटा केन पुराण रे अछि हाय पत्रे आसत जेना गो बाबू इटा केन पुराण रे ओछे जे बुझाई करी कहि दबो मां मने मौसी मने दादा मने भाई मने जेते अछन से मने बुझे नहीं तोर मूड पुरान थी ओए तोर बुआर मूल पुराण थी नहीं धने जब ना हो गया हमने तुम्हें कहो धने मोरी गोला हां के बुही नेले का खोटे नेले केते भार काट लागी थिला केते घीटी लागी थिला के मुखा अग्नि देला से जो भी जानू थले तार मूर्तु हेता का ननीला हालो संग कृष्ण भगवान ओए नहीं जाने कहीं अच्छा बोला संग भगवान सब कथा तुमको जना छे नहीं जाने वाले छ नहीं जाने तो इनके कहीं अच्छा हाँ हाँ मैं कहू तो नहीं कि तोर माई घर व्यवहार रे पूरा बाराड़े उछली जो हे तो गौरव नहीं करबो बोलो अति गर्व होता लंका अति मान तो गौरव अति दान बोले वर्त सर्व मोहित गहिरतम अति गर्व कला जे लंका रावण मरिला अति अभिमान कला जे दुर्योधन नाश कला ननीला हालो अति दान देला बोली के बोली पाताल के गला हेंता तुम भी केनी सब चापी दम तुम मुझे जाने नहीं पारो आमे गर्व करछु काना से करू छ ननी सपुरा नाग बोली देखे ने हेबो मुई बोली करी काय हेला जे जंटा पत्रावती उच्चार स्वाचुच्चा नहीं बोले भुई ननीला आनी छ एडा संप्राय भई केते बेले भी नहीं होए ननी हाय न जानी बेटार वृत्तांत प्राणी हुअंती पटो से पटो जानी छ के नहीं जानी रिन के आनी छ आई के आई छ टिके रोचा जानी छ के नहीं जानी होए तो बुरा लटी करी तमे कुटकुटी हेलो नहीं पारे तुम्हें उठी गुरु सभी थिला विद्या पढ़ी थिले छेल बोलिया तीन नाथ बुठीर संगे हबो कोटी हमको करवा कुरकुटी हाँ। तमे तमे
कहि दो त सुनु थो ननीला कोई फूल फुटी दिसला गो बाबू मोर हे कोई फूल फुटी दिसला बर बाबू गो बाबू हे कोई फूल फुटी दिसला कोई फूल फुटी दिसला गो बाबू मोर हे कोई फूल फुटी दिसला बर बाबू गो बाबू हे कोई फूल फुटी दिसला चतल चिटका चिटकी दमी साबिलर गुरुर चला मुई चतल चिटका चिटकी दमी साबिलर गुरुर चला मुई हकर घर भंगा बहालक हे कोई फूल फुटी दिसला बर बाबू गो बाबू हे कोई फूल फुटी दिसला जानी छत ताहा जाने करी जुक्ति तर्क करवा एटा शामिल गुरुर चला ननीला तुमर बागिरी कृष्ण इनु केते गले न तुमर भलिया राधा तमे जन कोटी हउछ तुमे बिन केते बेला पले जबो जे सोनिया नहीं तुमको करे दमे धुरु कुटा तुमको करे दमे धुरु कुटा गो कुहा पातल घोटा गो कुहा पातल घोटा इटा नरेंद्र गुरु चाला बरे जानी छे तुमको करे देवे धुरु कुटा तुमको करे देवे धुरु कुटा गो कुहा पातल घोटा गो कुहा पातल घोटा इटा उठु गुरुर चला और शामिल गुरुर चला ननीला पुराण शास्त्र पढ़ीथिबो तो आके फकला फिकी हबो और सपुर संगे लड़े लागबो सपुर समलपुरी गाकिरी सकाल नै पुआबो समलपुरी गास जहां कहसी सबु शास्त्र आवा समलपुरी गास गो जानी छ तो उत्तर दिया उत्तर आसु हां उत्तर आसु बाधी जी बाबा बाधी न जा उत्तर आसु बाधी सुना अपने आके बड़ भौतर आसु ताली खेलो छु केंदा खेल खेलास एडा सप्रा अरे मोर बोला पर गो माई हेता डायलॉग की हां उत्तर आसु बोली जे मोर बोला पर गो माई पांडव कांदिलेर गुलगुला होई अकुला होई बिकल होई मोर बोला पर गो माई जेते बेला भगवान मरी गले पंच पांडव पले आले सबर बाबू पले सबर बुढ़ा अच्छे सबर बल्ली वस्त्र लोक माने मध्य आसले आर जेते बेले आकुल बिकुल गुलगुला होई करे कांदुछन केंदा सबुर नाग जा जेकर बोजामु पलाबो नहीं नहीं पलावा बसित सखा हां तो केंदा हिचे जानि छ आगो चंदन काठ कुआड़िना खटटिए कल निर्माण गो खटटिए कल निर्माण चंदन काठ कुआड़िना खटटिए कल निर्माण गो खटटिए कल निर्माण सुर सबन
ବନରୁ ମତେ ବୋହି ନେଲେ ସୁରେଶ ବନରୁ ମତେ ବୋହି ନେଲେ ଗୋ ମତେ ବୋହି ନେଲେ ଆଗ ଚାରି କୋଶ ପଥେ ରଖିଲେ ନାହିଁ ରଖିଲେ ନାହିଁ ରଖିଲେ ନାହିଁ ମୋର ମୋଲା ପରେ ଗୋ ମାଏ চন্দন কাটানি থিলে ননিলা চন্দন বল দেলে না হয়ে যায় অনেক প্রকার চন্দন আছে কাহে চন্দন যে চন্দন র না কহবল তোমকে তো সে ঘুইনি পারে গো মা সখা অগুর চন্দন কাঠ আড়ে না খটটিয়ে কলে নির্মাণ হেনা কা বার্ষি বিন্ধন রখি দিলে কে যে মোচুয়া ফুড়বে ইয়াড়ো সিয়াড়ে করে বাঁধি বুনা করে বাঁধি দিলে সে কাঠ হচ্ছে অগুর চন্দন বাবু আচ্ছা আচ্ছা খট বাগের তৈয়ার কলে সুরেশ বনর মত বহি করি চার কোষ বাটকে নেলে আমি যেন্তা খোলি যুগে যেন্তা খোনা সালনি যেন্তা বলুছ দুই বটিয়া বাটকে নেই করি যেন্তা হ্যাঁ হ্যাঁ দুই বটিয়া বাটে ঘরু নউছু রখুছ তেল তেল হলদি মুখাই করি তারপরে সব হাটকে নউছু বেশ বেশ আচ্ছা আচ্ছা তো কেনতা হইছে কেনতা হইছে আগম হোদ ধীতিরে জান পিণ্ড কে মোর রখিলে ধন পিণ্ড কে মোর রখিলে ধন মোহদ ধীতিরে জান পিণ্ড কে মোর রখিলে ধন পিণ্ড কে মোর রখিলে ধন সাত দিন সাত রাতি দাহ কলে সাত দিন সাত রাতি দাহ কলে গো রাতি দাহ কলে সখা এবার অক্ষয় পিণ্ডটা পুড়িলা নাহি পুড়িলা নাহি পুড়িলা নাহি মোর বলা করে গো মায়ে টিন ঘিও 7 দিন 7 রাত পুড়ালে হ্যাঁ বাবু পুড়লা হ্যাঁ হেলা অধা অধা কেনতা আঠুর তলকে পুড়ি গলা হ্যাঁ হ্যাঁ এই কোহনে নে উপর কে পুড়ি পুড়ি গলা গলা পাপ অংশ যেতে পুড়ি গলা আর দারু ব্রহ্মজনটা রহি যাইছি রহি গলা ননিলা 7 দিন 7 রাত বাবুর পিণ্ডকে পুড়ালে 3 লক্ষ ভার কাঠ 2 লক্ষ ঘি টিন 7 দিন 7 রাত বাবুর পিণ্ডকে জান পুড়ালে ননি বাবুর পিণ্ড নাই পুড়লা পুড়লা যে আঠুনু তলকে পুড়ি গলা কোহনেনু তলকে পুড়ি গলা ননিলা আঠুনু তলকে পুড়ি গলা কোহনেনু তলকে পুড়ি গলা যেতে পাপনশটা পুড়ি গলা দারু ব্রহ্ম রহি গলা সে দারু ব্রহ্ম যেন রহি গলা দারু ব্রহ্ম গলা কাহি বলা গলা কাহি বুঝো जेने पुड़े चल हेने पुड़ी से आज काले मनुष्य के पुराना फिर काहे हटेगा ননিলা মনুষ্য লোক পাঁচ হয়ে যাবা সংকৃষ্ণ ভগবান দারু ব্রহ্ম পাঁচ হইনে পারে কাহি গলা যে কহ বল কাহি গলা যে কহ से दारे ब्रह्मटा काहे गला হ্যাঁ ठीक আছে आगो सुंदर जे शब्द होला सुनो बाबू कुंतिंगर बोला हो सुनो बाबू कुंतिंगर बोला सुंदर जे शब्द होला सुनो बाबू कुंतिंगर बोला हो सुनो बाबू कुंतिंगर बोला यो छय पिंड केबे नु हे छय यो छय पिंड केबे नु हे छय केबे नु हे छय ताकु समुद्र मध्यरे दिया भसाई दिया भसाई दिया भसाई
জানি হেলা হে কুন্তিঙ্গর বলা ए তুমি 7 দিন 7 রাত পুড়ালে নে পুড়ি পারলা ने पुने আর বে চেষ্টা করছ বর্ষ বর্ষ ধরি কি মাস মাস ধরি করে পুড়ালে বি ई पिंड के पुड़े नहीं पारो ই মারে দারু ব্রহ্ম নে পুড়ে পারো बे তাকে তুমি হে সমুদ্র রে ভাসে দিও বলে दियो बोली সে স্থানে তারপরে হেটা সবর বুড়া আর অর্জুন সখা তুমি যাও প্রভু তুমको যত চেষ্টা করলো নে পুড়ি পারলো বলে তুমি যাও প্রভু বলে আর সে সমুদ্র রে ভাসে बांके महानदी भसाई देली ননিলা বাবু বলে বাঙ্কি মহানদীরে নিয়ে ভসাই দেব বলি বলছ বাঙ্কি মহানদীরে নেই করি যেন পিণ্ডকে ভসাই দেলে উহলি উহলি কেনার কে পলে গলা কি কেন্তরে অজয় হেলা কি পিণ্ডরে বেলপাতি হেলা কি সব পিণ্ডকে মাঝ মগর খেলা পিণ্ড গলা কাহি বলো कहीं गला पिंड हेटा बाल का पे गोला काल ढपे गला दारू ब्रह्मरे बेल तापिने होय काहि गला जे कहो कहीं गला जे कहो वाह तुमके तो केचुआ गोला नहीं पारेगो केचुआर मौसी हुई केचुआर मासी हाय हदी लेके আচ্ছা ঠিক আছে কাহি গেলা तार मासी तो भलो जे केचुआ करता আগম হত ধীতিরু জান নীলগিরি কোশ প্রমাণ নীলগিরি কোশ প্রমাণ মহত ধীতিরু জান নীলগিরি কোশ প্রমাণ নীলগিরি কোশ প্রমাণ ভাসি ভাসি গলা গনব চইলা ভাসি ভাসি গলা গনব চইলা গনব চইলা আগস্ট স্থান মোর পিণ্ড মিলিলা যাই মিলিলা যাই মিলিলা যাই মোর মলা পরে গো মাই মোর পিণ্ডটা ভাসি ভাসি করে যাই করি हां हां নীলগিরি ক্ষেত্রে लागी गोला লাগি গলা হেলা কে বলো তো हेला कागो मौसी जे नाला बहु ও গো हेला के बोल छो ননি हाला বাবু বলে পিণ্ডটা নীলগিরি ক্ষেত্রে লাগ গলা বলি হ্যাঁ। সে নীলগিরি ক্ষেত্রରୁ গলা কাহি বলা गला कहीं हटा कहो वाह अरे तुमर पड़े गले है जैसी तुमर दोही मई गोला थवा में नहीं पारे थियो नहीं मां को সখা नहीं पारो तुमके ঠিক আছে हां বলে সেটা কাহি গলা हाय ফের পুনি থরে কেনা হেলা শূন্যরু যে শব্দ হেলা শুন তুম্ভে সবর ভোলা তুম্ভে শুন সবর ভোলা শূন্যরু যে শব্দ হেলা শুন বাবু সবর ভোলা শুন বাবু সবর ভোলা দারু ব্রহ্ম নেই রক্ষ তুমি তোহি দারু ব্রহ্ম নেই রক্ষ তুমি তোহি রক্ষ তুমি তোহি বাবু আর বাঘর গুম্ফারে রখিলা নেই রখিলা নেই রখিলা নেই মোর মোলা পরে গো মায়ে সখা সবর বুঢ়া के पुणी शब्द है आकाशर शून्यवाणी हां हां हे सबर बुढ़ा हे। मोर दारू ब्रह्मटा बांके महानर भाषे भाषे जिकर नीलगिरी क्षेत्र रे लागिছে लागिছে। তুমি সেন নিও আর জঙ্গল ভিতরে সে যেন বাঘর গুম্ফা আছে সে বাঘর গুম্ফারে মতে নীল মাধব নামরে পূজা पूजा করো বলে करो बोली সেন নীল माधव নামরে ভগবান पूजा পূজা পাইলে হেলা কা বল हेला जे नाला बहु ও গো अरे हेला के बोल छो হেলা हाय গাই দেলে নাই হয় গাই দেলা হাই যাবা হ্যাঁ। কাহার লেখা কেন গুরু লেখিছন পুরাণ র প্রমাণ আসু গাই দেলা হাই যাবা जे तुम्हें देखवा लगे चाहू छो हाय
दारू ब्रह्मा के देखबा लगी चाहू के तो 5000 खंजी पारबो 5000 रे कथा कहछ 10000 धरि करे जे तुई कागो माती 80 टका टिफिन खाउछु गो ओए कैसवार माथ सखा तो जेते बेला बाबू सबर बुढ़ाट से बाघर गुंफारे पूजा करिছে नीलमाधव नामरे ई समय के पुरी रे गजपति इंद्रदम्न राजा के सपना हला जमरा दारू ब्रह्म में नीलमाधव नामरे पूजा पाउछे आर तुम्हें जल्दी मत नहीं करी मंदिर तुली कर जेते बेले पूजा करबाइला बाबू जेते बेले स्वप्न देले संग संग चारि दिग को चारटा मंत्री पठाले बाबू विद्यापति मंत्री आसीथिले सबर बुढ़ार गोटे झीटे थिले तार ना होचे ललिता से ललिता के बिहा हला ये सब खबर जेते बेले पाई गला जे कर इंद्रदम्न राजा के कहि दिला तो याद भगवान के नाम अछन एछि वर्तमान देखि जिबे परे आग पुरी रो बड़ देउल रे मुही ग रहिछि पुरी रो बड़ देउल रे पूजा म पाउछि भक्तकर मन बाचा ग पूर्ण करुछि पुरी रो बड़ देउल रे से जगह रे जगन्नाथ रूप रे भगवान पूजा पाउछन आर भक्त मानकर दुख खंडन करूछ दुख के खंडन करुछ तमे बेर जीवा बोले तोर टाको खंडन करमु सते के तोर टाको आगो सप्तम खंड हरि वंश देख थरे मोर नारी सोग देख थरे मोर नारी सो सप्तम खंड हरि वंश देख थरे मोर नारी सोग देख थरे मोर नारी सो ताहा पचारिलो सब तो शुणिलो जहा पचारिलो सब तो शुणिलो गो सब तो शुणिलो कार लेखा बोलुतिले आग मुरुख एठू गीत लेखई गीत लेखई गीत लेखई मोर भला पर गो माई सप्तम खंड हरिवंश प्रमाण আছে যদি नहीं पाबो बेस हमर छोकर माल हमर आठु गुरु निके जीवा पचरे हां यादे हेला कागो माउसी जना आले बहु वा वा आदे हेला के बोलछो ननी होला हेला বলছন হয় হে বলা বেলার কথা ফের পত্রামি হেলা বলছন হয় কিছু নাই হবার তালি ঠিক আছে হেলা কিছু নাই হবার তালি ठीक है किछि नहीं हमार तले मुई मानु छे हेला हमर बल के बेर सारा यदु वंश देलो मारी सारा यदु वंश देलो मारी हगुप बयसी धारी हगुप बयसी धारी तुम्हें तो कुटक पटिया हरी तुम्हें तो कुटक पटिया हरी हगुप बयसी धारी हगुप बयसी धारी ननीला होला जदवंश जहा थिले समस्त को बाबू निपात करी मारी देले मारी देले माने केते केंता लोग न हेतबे हेटा भाबो तुम के भी खत्म कहा के भी हापत नहीं कले सते केते निर्दया लोग न हेतबे है आके कना हेछे जानि छ काले ले बहु ए निजर पुआ नाती मारी इजा छापाइला हरि गो इजा छापाइला हरि ए निजर पुआ नाती मारी इजा छापाइला हरि गो इजा छापाइला हरि जने बुढ़ा लो दारी कापुर
କିଛି ସମସ୍ତଙ୍କୁ ମାରିଦେଲେ হ্যাঁ କାହାକେ ବି ଆହପତ ନାଇଁ କଲେ সতেল ତ ଆମର ଘରକେ ନିଶା ରାତି ଆସିଛନ୍ হ্যাঁ, হ্যাঁ। ଆମକୁ আর ଛାଡ଼ବେ ଏ କଥା କେ ଭାବାର ଆମ ଯୁକ୍ତି ତର୍କ କର ତାକର ନିଜଟାକେ ନାଇଁ ଛାଡ଼ି হ্যাঁ। ଆମକୁ আর ମାନେ ଛାଡ଼ବେ କେ ଆକେ କାଣା ହେଇছে ଜାଣିଛ হ্যাঁ, বাবু। ଏ ଅବାକି ଏ ବଞ୍ଚିছে ହରି ତାର ନା କହିବ କୁଲି গো তার না କହିବ କୁଲି এ অবাকিয়ে বঞ্চিছে হরি তার না কহব খুলি গো তার না কহব খুলি গীত অঁঠু লেখে বিচারি মূর্খ অঁঠু লেখে বিচারি গুপ পয়সি ধারি গুপ পয়সি ধারি ନନିଲ আরে ବାବୁ ଘର ତ ଯାହା ତାଙ୍କର ଗୌଡ଼ ଜମା ଥି ସମସ୍ତଙ୍କୁ ମାରିଦେଲେ হ্যাঁ ତାଙ୍କର ଗୌଡ଼ କୁଲାର କିଏ ନାଇଁ ନ হ্যাঁ ସମସ୍ତଙ୍କୁ ତ ମାରିଦେଲେ হ্যাঁ କିଏ ବଞ୍ଚିଥିଲା হ্যাঁ କିଏ ବଞ୍ଚିଥିଲା ଯେ ତାଙ୍କର ଗୌଡ଼ କୁଲ ଫେରା କେ ଉତ୍ପନ୍ନ ହେଇଥିଲା হ্যাঁ। ସେ କେନ ଥିଲା ଯେ କହିଦେବେ କହିଦେବେ। ତାର ନାଁ କେନା ଯେ କହିଦେବେ হ্যাঁ। ଆଇଟା କେନ୍ ପୁରାଣରେ ଅଛି হ্যাঁ ପତ୍ରେ ଆସ ତ জেনা গো বাবু ହଁ ହଁ এটা কেন পুরাণে আছে যে কহি দেব ইলা ଆ তুই ভুলভাল বস বসি দেলু গা বলছে মুই ହେଇଛି ବାବୁ হ্যাঁ ପତ୍ନୀ ତ ହେ ବାଟକରେ ଆ ବରି ଯୋ ମୁଁ ହେ ବାଟକରେ ଆଇଲି হে সোনপুর বস বস বলাবে তুই তো সম্বলপুর বস বসিছু দোষ কাহা হয় যে ମୁଁ ଗାଁ ଦେଖ ଗୁଟେ କଥା ମାଇ ଘରେ ଜଣ ବୋଲଛନ୍ ତମେ ତ ସବୁ ଯଦୁବଂଶୀକେ ମାରିଦେଲ মারি দিল ফের কিয়ে থিলা যে ফের আমার গৌরকুল তার মানে ফের আছিন লাস্ট কে প্রথমটা বচিଥିଲା যে চক্র পেশিকিরি তোর মুড়কে কাটি দিয়ে গেল হব আর ফের কি বলছিলা সবে তো মলে গুয়া সবে মলে সংসার সলা হ্যাঁ আর ফের কি মল আছে আর কি আছে রে রানী কে বচি দিলা যে গৌরকুল বাহালা কেন পেনুয়ানু ফুটলে কি পান ভিতরু বাহালে গেনুয়ারু বাহারিছ ওই তোর গার মুড়ু বাহালে বলে কা বলছেন জানছো গৌড় মানে যেন ছন যে যেন অছন ইহাদে সংসার থি হয়ে কেন আসলে বলছ সৎ কথা ঠিক আছে আগ বাণসুরের ঝিও সৌ সাবতী গো হমাই অনিরুদ্ধর ঘরণে আগ বাণসুরের ঝিও সৌ সাবতী গো হমাই অনিরুদ্ধর ঘরণে আর সেতিকে সময়ে গর্ভবতী থিলা আর মনুষ্য মানুষ না মরি গলে হাজি মানে মরি ছন কা সে শান্তরা মনকে যেই করি বেশ। নিজর নিজর ভিতরে হনা পূজা করি মলে মনুষ্য মানুষ না মরি গলে হাজি মানে মরি ছন হ্যাঁ হ্যাঁ আগ বাণসুরের ঝিও সৌ সাবতী গো হমাই অনিরুদ্ধর ঘরণে আর সেতিকে সময়ে গর্ভবাস থিলা বলে প্রেগনেন্ট বলো হেটা আগ সেতিকে সময়ে গর্ভবতী থিলা কি আবার ধন রহিলা বংশ মোহরি গো রহিলা বংশ মোহরি ধন রহিলা বংশ মোহরি গো রহিলা বংশ মোহরি বাণাসুরর ঝিও উষাবতী উষাবতী নাট দেখিଛୁ হয়ে হ্যাঁ অনিরুদ্ধঙ্কর পত্নী হ্যাঁ হ্যাঁ সেতে সমୟରେ ସେ ଗର୍ଭବାସ ଥିଲା ବାବୁ ତାର ଗର୍ଭରୁ ଯେନ୍ ପୁତ୍ରଟା ଜନ୍ମ ହେଲା ତାର ନା କେନ ଜାଣିଛ কানা থিলা আগ উষাবতী গর্ভ যাও পুত্র জন্ম মাই গো বজ্রনাভ নাম তার কি আবার রে বুঠি আগ উষাবতী গর্ভ যাও পুত্র জন্ম গো মাই বজ্রনাভ নাম তার আগ দ্বারিকা নগরে রাজা করাইলে কি আবার আগ দ্বারিকা নগরে রাজা করাইলে
অভিষেক করিলে অর্জুন গো অভিষেক করলে অর্জুন এটা হরি বংশর প্রমাণ গো অয়টু কলে রচনা উষাবতী গর্ভর যেন পুত্র জন্ম হেলা তার না হচ্ছে বজ্রনাভ সে বজ্রনাভকে দ্বারিকার রাজা কলে বাবু অভিষেক পদ নিজে অর্জুন দিয়েছিল ইহাতে যেতে গৌড় মানে অছন তার কুটুম এটা সব এটা হরিবংশের প্রমাণ আছে ইহাদে হেলা কাগো মাউসি হেলা কাগো যে না রে বহ বাবা যেটা পচরে তুলো ইহাদে হেলা কা বলছো ননিল মা হেলানো যে 3 বজানো আসলো ন তোমার ঘরকে জন সকাল পাইলান তোমার মা পা খুঁজুথিবে বলো এসির কেতে গেলে রে তাকটা নে গেলে 1.5 ঘন্টা উপরে হইতিবা ওই যে মোর নানি ভনে খুঁজুথিবে ন তোতে শরম নেই আর মতে গরম নেই না রে রাড়ি বাড়ি আমাই গমর গলার হার আমি তো পচারুছ প্রশ্ন দিয়ে উত্তর আমি তো পচারুছ প্রশ্ন দিয়ে উত্তর মাই গমর গলার হার